조마조마군. 여기도 우리 회사 직원이에요. 한 가정의 짝짝이 되는 경륜까지. 죄송합니다. 제가 몰랐습니다. 그냥 대표이사가 몽서 현지도 엄마와 우리 구름마와 선수리를 빼고 달려 올라오면서 만수까지 비끄러우시고. 북한 벽지하고 영 다르다 이겼냐? 너무 잘하네. 뭐라고 하네? 벽지 해본 적 있어요, 진아 씨? 지금 배워서 하시는 거예요, 아니면 그냥? 벽지가 이렇게 전에 이 언니 북한 벽지 딱 하면 틀어지잖아. 이게 들뜨면은 우리 아버지 엄마는 이거 옛날에 이거 벽지 바르면 맨날 싸먹으라고. 이거 혼자서도 이렇게 넣고 그래. 왜 둘이 꼭 하면서 딴지랄 하는지. 이렇게 진아 씨 저쪽 벽에 그다음에 이쪽 벽으로 옮겨오면 됩니다. 전문가 같네, 전문가. 이거 딱 맞춰야지. 가정용이길래 이렇게 해드리거든요. 지금 뭐 하는 거야? 야, 뻥긋한 가슴이 보인다. 오, 짱이야. 어떤 아가씨가 나오는지 볼까요? 정말 제 구멍이 딱 들어있는데 이거 헐렁헐렁하니 근데 깔끔하네. 와, 이거 좀 보세요. 이거 죽음을 각오하고 두만강과 압록강을 넘은 탈북 개성 아나운서만이 할 수 있는 현장에서 정성의 그슬땀으로 당을 받들고 있는 우리 개성 안항님을 열렬히 축하합니다. 개성 안항님을 위한 노래입니다. 올가들을 내일까지 완수하자. 살지 지키세. 풀밭이나 잘 지켜라. 게오르기 기오르기 왕바이 퉁바이. 개미야 길어라 뾰루기야 뛰어라. 마지막까지 깐지게 하기 위하여 최선을 다하고 있는 개성님
조금만 힘내시라요. 조금만 힘내시라요. 그건 또 뭐야? 구멍 뻥 난 건. 그런 게 있습니다. 아, 그놈 비오 죽겠니. 이렇습니다. 오케이. 지금 여기는 도배를 바르고 있는 있어요. 건설 현장입니다. CJ 코스메틱의 허정희 대표님께서 멍서 봉사장에 납치셨습니다. 시즐 메이스코와 대표님입니다. 미스코야? 언니 멕시코가 아니고 코스메틱스가 생각나. 시즐 메이스코와 대표님과 시제리 미스코다고요? 생방송 찍어요? 지금 생방송을 찍는 안 되죠. 그냥 제가 개성 하나 간데 그냥 뒷발차기 당하면 어떡합니까? 생방송 해야 돼. 안 돼. 아우! 이거 다 몇 대 주세요. 어디? 자, 하늘. 이야, 정말 미치겠다. 때려오겠다고 나도. 아니 가만 좀 있어봐라. 알았어. 고기가 왜 이렇게 오글오글합니까? 아니 오글오글이 아니고 안에 살이 좀 쪄서 진화동무 Yes, sir. 그냥 빤빤하게 펴시라요. 그냥 80 할머니 주름 펴듯이. 80 할머니한테 가서 잘 먹었는데. 자, 우리 안전운과 인민은 한 가정. 호중이 안전운께서 지금 몸소 현지지도 하시어 직접 도배를 붙이고 계십니다. 동무 지금 덕무 개싸가지고 개싸 하지 말라. 덕무이자 뭐라고 그랬어요? 동무 개싸 말라. 비판 아가리 사상을 다 모르겠어. 지금은 딱 어디 가서 뭐가 되지? 다 어디 가서. 요, 뭐 이사 씨. 왜요? 언니 프로그램. 진화동무 이사님은 허정희 대표님의 이사님이지 덕무의 이사님이 아니에요. 아니에요. 세상에는 이사 씨도 많고 대표 씨도 많지만 여기는 우리 회사 직원이에요. 한 가정에 짝짝이 된 그렇습니까? 경면까지 죄송합니다. 제가 몰랐습니다. 그냥 대표와 이사가 몸소 현지도 구름마와 언니 구름마와 선수리를 빼고 달려 나오면서 만수까지 비끄러우시고 벽지 붙이는 열포를 들고 계시는 이런 나쁜 놈의 대표가 또 있단 말이고. 야 병치 붙여주니까 나쁜 놈. 야 벽지 붙이는 거야 지금 야 너 좀 봐라 좀 진아야 저거 좀. 야 나 좀 미치고 환장한다 진짜. 제 몸이 가루가 되고 뭐가 돼도 바로 저뼈 까고 대치도 내 오늘 이 벽지 붙이는 것만은 책임지가 써. 그런 말 없더라고. 아니 이거 걸리라. 뭐라 그거를 우와 년이 아니 나는 감정을 봐왔어. 덕무의 마음을 보고 있었어. 요건 개소리요. 자 개설이고 무슨 흰설이고 그거 빨리 벽지 가져라. 야 이거 다 왜 말랐지? 진아. 얼굴 보니까 그냥 선하게 생겼는데 뭐 털긴 뭐 털. 진짜 불쌍한 사람 누구 도와주고 싶었어요? 진짜로. 불쌍한 사람들 막 도와주고 싶었지. 야 내가 그냥 장모님이라면 내 굶더라도 진짜 다 주지. 근데 나 굶는다고 누가 안 주더라고. 그럼 나도 뭐 정신 굶은 것 같지 않다요 내가. 엄마나 내가 아 평양 사람은 왜 굶어요? 맨날 배국 주는데 뭘 굶어? 배고 배고 가지고 경찰이라고 무슨 배고를 다 주나. 주머니를 털어서 쌀을 사 먹지. 그렇게 평양이 어려웠나요? 그 사람들도 배국 다 타먹던데 보니까. 아 그거는 어난의 행동 전에. 살짝 주세요.